레츠고 내가 미쳤어 내가 미쳤어 토요일 밤에 떠나간대 자 좋습니다 이규혁 이규혁 선수 마지막까지 선수 선행의 탈리입니다 이규혁 지금 앞선수입니다 이규혁 자 좋습니다 송구합니다 이규혁 역시 이규혁 선수입니다 됐다 소리치립니다 만세입니다 안녕하세요 저는 5월에 결혼을 앞둔 예비신부 손담비입니다 예비신랑 이규혁입니다 안녕 굿나잇지? 굿모닝 굿모닝 좋아? 완전 행복해 우와 대박 너무 재밌어 오빠 나는 오빠를 보면서 너무 많이 사랑하고 좋아하지만 괜찮아 괜찮아 했던 것들이 안 괜찮았던 것 같아 그 감정들이 나는 네가 행복했으면 좋겠어 내가 나로 인해서 행복하고 그다음에 우리 둘이 같이 있어서 행복하고 이런 행복이 네가 막 노력은 안 해도 돼 내가 노력하면 되니까 눈물이 너무 많이 나 울지마 너 울면 나도 슬프잖아 고마워 오빠 나랑 기억했어 고마워 나랑 기억했어 고마워 없는 한글자막 한글자막